약보다 먼저 찾게 되는 음식이 있습니다. 가라만 마셔도 기침이 잦아들고 속은 편안해지고 숨이 한결 깊어집니다. 값비싼 건강식품이 아닙니다. 겨울이면 누구나 한 번쯤 썰어 먹는 채소, 바로 무입니다. 예로부터 겨울 산삼, 동삼이라 불린 이유, 오늘 그 속 이야기를 차분히 풀어드리겠습니다. 겨울 바람이 차가워질수록 기침, 가래, 숨가쁨으로 고생하는 분들이 많아집니다. 특히 나이가 들수록 면역력과 호흡기 기능이 함께 떨어지면서 한번 시작된 기침이 쉽게 멎지 않는 경우가 많습니다. 이럴 때 대부분은 기침약, 감기약부터 찾게 되지만 약에만 의존하다 보면 속이 더부룩해지거나 몸이 처지는 느낌을 받는 분들도 계십니다. 그래서 예부터 우리 조상들은 먹는 것으로 몸을 다스리는 방법, 즉 식치를 중요하게 여겼습니다. 무는 흔한 채소지만 한의학에서는 전혀 다르게 평가됩니다. 겨울에 수확한 무는 영양이 가장 응축돼 있어 겨울 산삼, 즉 동삼이라 불렸습니다. 그만큼 몸의 기운을 다스리는 힘이 크다는 뜻입니다. 특히 무는 한의학적으로 학이 작용이 뛰어난 식재료로 알려져 있습니다. 학이란 기운을 아래로 내려주는 작용을 말합니다. 우리 몸의 기운은 위로만 치솟아도 아래로만 가라앉아도 문제가 생깁니다. 폐의 기운이 아래로 내려가지 못하고 위로 떠버리면 숨이 얕아지고 기침과 가래가 잦아집니다. 이를 한의학에서는 폐주숙강, 즉 폐는 기운을 맑게 정리해 아래로 내려주는 역할을 한다고 설명합니다. 무는 바로 이 작용을 도와 막힌 기운을 내려주고 호흡을 한결 편안하게 만들어줍니다. 무의 또 하나의 강점은 바로 소화효소입니다. 무에는 디아스타제라는 천연 소화효소가 풍부하게 들어있습니다. 밥, 면, 떡처럼 탄수화물 위주의 식사를 하는 우리 식생활에 아주 잘 맞는 성분입니다. 특히 나이가 들수록 몸속 효소의 양이 줄어들기 때문에 소화가 느려지고 속이 더부룩해지기 쉬운데 이때 무는 자연스러운 효소 보충제가 됩니다. 김장철에 물을 넉넉히 넣는 문화 역시 단순한 맛의 문제가 아니라 소화와 발효를 돕는 조상들의 지혜였던 셈입니다. 겨울철 호흡기 건강을 위해 가장 많이 언급되는 조합이 바로 무와 배입니다. 무가 가래를 사겨주면 배는 이를 부드럽게 씻어내듯 정리해줍니다. 그래서 예부터 기침이 심할 때 배숙이나 무 배즙을 찾았던 겁니다. 이 두 가지를 함께 먹으면 목이 덜 칼칼해지고 숨이 한결 편안해졌다는 경험담도 많습니다. 가정에서 활용하기 가장 쉬운 방법은 무 주스입니다. 방법은 간단합니다. 무 약 300g, 배 반 개 정도, 찜기에 살짝만 익힌 뒤 즙을 내어 따뜻하게 마십니다. 원래 무의 소화효소는 열에 약해 생으로 먹는 것이 좋지만 기침과 기관지 완화가 목적이라면 살짝 익혀 먹는 것이 오히려 더 부드럽습니다. 속이 약한 분들도 부담 없이 드실 수 있습니다. 음식으로 병을 다스린다는 식치는 약을 대신하는 방법이 아닙니다. 몸이 스스로 회복할 수 있도록 도와주는 생활 습관입니다. 올겨울 비싼 보충제보다 냉장고 속 무 한 토막으로 호흡과 소화를 함께 돌보는 건 어떨까요? 겨울 무에 담긴 산삼의 기운, 일상 속에서 차분히 누려보시기 바랍니다. 겨울에 기침이나 소화 문제로 고생해 보신 적 있으신가요? 무배로 효과 보신 경험이 있다면 댓글로 나눠주세요.